서성이다 울었지 지나온 일들이 가슴에 상처 텅 빈 하늘이 불빛 들켜져 가면 옛사랑 그 이름 아껴 불러보내 찬바람으로 옷깃을 염미보다 후회가 또 막아 난 눈물이 흐르네 누가 울어도 아플 것 같지 않던 지나온 내 모습 모두 거짓일까 이제 그리운 것은 그리운 대로 내 맘에 들 거야 그때 생각이 나면 들판에 서성이다 옛사랑 생각에 그 길 찾아가지 광방거리 흰 눈에 덮여가고 하얀 눈 하늘 높이 자꾸 올라 자, 이번 시간에 해볼 노래는 가수 이문세의 옛사랑이라는 노래입니다. 우리는 원곡대로 치지 않고 조금 쉽게 바꿔서 치기 위해서 카포는 E플랫에 꽂아주세요. 그 다음에 이 노래에는 크게 두 가지 진행이 있고요. 주법은 아르페지오 주법을 사용하고 있습니다. 그래서 코드 진행은 두 가지밖에 없기 때문에 아르페지오를 충분히 연습하신다면 어렵지 않게 연주할 수 있을 겁니다. 그 다음에 아르페지오 패턴은 네 박자짜리 패턴의 두 번째 패턴을 쓰신다고 보시면 되겠습니다. 그래서 두 번째 패턴이 뭐였죠? 두 번째 패턴을 약간 변형해서 쓴다고 볼 수 있겠죠? 왜냐하면 코드가 한 마디 안에 두 개가 있기 때문에 코드가 바뀔 때마다 그 코드 네임을 치고 있기 때문에 그렇습니다. 자, 그래서 첫 코드는 G, G음을 한번 치고 그 다음에 두 번째 패턴 그 다음에 두 번째 코드는 D, 사선 긋고 사선을 슬래시라고 읽어요. 그래서 D 슬래시 F 샵 코드인데 D 코드를 쳐드 베이스 음을 F 샵으로 해달라는 얘기예요. 그래서 F 샵은 여기 있죠. G 바로 옆 칸에 F 샵이 있습니다. 그래서 F 샵 코드 모양은 제가 올린 그림을 참고하시고요. 제가 올린 첨부 자료에 타브 악보를 잘 확인하시고요. 첫 코드 G 그다음에 D 슬래시 F 샵 할 때는 1번 손가락이 위로 올라와서 두 번째 플랫 그다음에 요 2번 손가락이 3번 줄 E 플랫으로 가서 이렇게 바뀌어요. 처음 네 개 코드는 1번 줄을 치고 있지 않기 때문에 코드 사운드를 이런 식으로 들으시면 될 것 같습니다. 다시 G 그 다음에 D 슬래시 F 샵 베이스는 6번 줄에 있어요. 그 다음에 E마이너 역시 6번 줄 먼저 치고 그 다음에 아르페지오 패턴 그 다음에 B7 옛날에 배웠었는데 꼭 기억하시기 바랍니다. B7은
베이스가 오버줄이에요. 그래서 오버줄부터 자 코드 4개를 다시 한번 연결해 볼게요. 자 G 코드 6번 줄, 그다음에 D 슬래시 F 샵 역시 6번 줄, E 마이너 역시 6번 줄 베이스, 그다음에 B7에서 베이스가 5번 줄을 쳐야 됩니다. 나머지 요 세 개 손가락은 4번 줄과 2, 3번 줄 이런 식으로 치고 있죠. 오른손을 잘 보세요. G부터 D 슬래시 F 샵, 그 다음에 E 마이너, 다시 한번 그 다음 코드는 C에요. C는 5번줄부터 시작이죠. 그래서 5번줄, 4번줄, 2, 3번줄 그 다음에 G 슬래시 B라고 되어 있는데 이 경우에는 그냥 E 마이너 코드에서 그냥 4번줄 집던 걸 떼고 요 한 줄만 집으시면 되겠습니다. 어차피 6줄을 다 동시에 치고 있지 않기 때문에 아르페지오로 정해진 줄만 치고 있기 때문에 이렇게 집어도 되는 겁니다. 만약에 이렇게 한 줄만 집고 6줄을 다 치게 된다면 G 슬래시 B 코드가 아니게 됩니다. 참고로 알아두시고요. 그 다음에 A 마이너 7은 5번 줄 베이스고요. A 마이너에서 3번 줄 집고 있던 손가락만 떼면 A 마이너 7이 됩니다. 그 다음에 D7, D7은 4번줄부터 4번줄부터 치고 있기 때문에 오른손은 치고 있던 Am7까지 치고 있던 손가락들이 한 줄씩 내려와서 이렇게 D7을 치게 되는 겁니다. 자, Am 그래서 D7으로 옮겨갔을 때 한 줄씩 내려와서 이런 식으로 옮겨 다니면서 치면 되겠죠. 그래서 C부터 G 슬래시 B A 마이너 7 D7에서 한 줄씩 내려와서 됐죠. C부터 연결 지어서 보여드릴게요. 자, 처음부터 여기까지 보여드릴게요. G D 슬래시 F 샵 E 마이너 B7 C G 슬래시 B A 마이너 7 D7 D7 칠 때만 한 줄씩 손이 내려와서 아르페지오를 해준다는 거 예 잊지 마시고요. 그 다음에 다시 한번 또 처음으로 돌아가서 또 다시 한번 하게 됩니다. 그 다음에 여기서 A 마이너 7 네 줄, 그 다음에 D 7 또 4번 줄부터 네 줄, 그 다음에 G는 1, 2, 3번 줄 이렇게 하고 엄지는 6번 줄. 그래서 이렇게 돼요. 다시 한번 G
자, 여기까지 첫 8마디입니다. 8마디 연결해서 보여드릴게요. 다음에 도돌이 받아서 한번더 다시. 그 다음 두 번째 코드 진행입니다. 두 번째 코드 진행은 E 마이너부터 시작합니다. B7, 다음에 C, 다시 B7, 다시 C, 이번엔 G/B, 다음에 D, 디 슬래시 F#. 네, 악보에는 제가 이렇게 그려놨습니다. 그래서 엄지, 그다음에 제가 아르페지오 패턴 두 번째 패턴을 쓰려고 그려놨는데, 여기서 D7으로 바꾼 다음에 이런 식으로 치고 있어요. 꼭 이렇게 치실 필요는 없고요. 여러분들 편한 대로 그냥 D 코드 사운드를 내주면 될것 같습니다. 뭐 예를 들면 이런 식으로요. 또는 D7. 네, 여러분들 편한 대로 하시면 될것 같습니다. 그 다음 두 번째, 자, 다섯 번째 마디 다시 E 마이너로 가는데요. B7, C, B7, 다시 C, G/B. 마지막에는 아르페지오 하지 않고 이렇게 코드 한번 짠 치시고 두박 길게 빼주세요. 자, 두 번째 코드 진행 처음부터 다시 한번 보여드릴게요. 다시 E마이너, B7, C, B7, 다시 G/B. 그 다음 다시 첫 번째 진행으로 돌아갑니다. G, D/F#, E마이너, B7, C, G/B, A-7, D7, 다시 G, D/F#, E-B7, C, G. 이해 못하고 지나친 부분들은 영상을 잠시 멈추시고 꼭 확인을 제대로 하신 다음에 숙지하고 난 다음에 다음 부분으로 연결해서 볼수 있도록 꼭 해주세요. 이 노래도 연습을 하신 다음에 노래랑 같이 연주해 보시기 바랍니다. 남들도 모르게 서서히 다 울었지.
그리 가슴에 상처 텅 빈 하늘이 불빛 들켜져 가면 옛사랑 그 이름 아껴 불러 보내 찬바람으로 옷깃을 엿미우다 후회가 또 막아 난 눈물이 흐르네 누가 울어도 아플 것 같지 않던 지나온 내 모습 모두 거짓인가 이제 그리운 것은 사랑 생각해